นี่หนึ่ง ใส่หั่นหนึ่ง ปล่อยได้ช่างเอ้ย อย่าเกร็งหลาย ช่างเริ่มเซแล้วสะพอนเอ้ย เราเริ่มหิวข้าวได้นี่ โอ้ย เขาแบบว่าเทมื้อนี้เลยบ่ แม่น มัน ตัวนี้ได้ซะ ตัวนี้ก็เทมื้อนี้ เทไปเลยเนาะ แม่น ยก เอา มื้ออื่นละให้มันได้ก่อเตอก่อเลยนะพี่น้อง แฮมตั้งวง เฮือนสาวพรอาจารย์ บ่แม่นติเนาะ คนละพร นี่พี่น้องเอ้ย โอ้ มึงข้างๆ มื้ออื่นนี่จักว่าอยากแล้วเนาะ ขึ้นโครงแล้วล่ะนี่ มื้ออื่น มื้ออื่นว่าแล้วมาละโครงนี่ มื้ออื่นนี่ให้แล้วเนาะ เออ โอเค มื้อฮื้อเลยมุง เออ คันแม่นมุงก็มุงแล้ว คันบ่เห็นมุงก็เฮ็ดแถวลุ่มประธานเนาะ เออ เฮือนสาวพร สูงเติบเลยพี่น้องเนาะ แต่นะ เฮาต่อเสามาดิ ตามรอย มากินมักสลี เออ เบิ่งกล้วยมา ฮะ เบิ่งกล้วย บ่เคยเห็นเลย นะ กล้วยหามขึ้นมาครับครับ เดี๋ยวหามมาพี่ มาหามครับครับ เอามาพี่ มาพี่ กล้วยหยัง กล้วยดิบนะ กล้วยดิบบ่ ไปเฮ็ดนะ ช่างบอกให้หยังก็ยิ้มเห็นเหงือกบ่ ช่างบอก แซ่บบางทีนะ แซ่บบ่ จังไงถามจะเอาอยู่ใส เบิ่งก็ฮู้แล้ว ตามนี้ ค่อยเว้าของฟรี ค่อยให้ยากของฟรี แม่มาคิดเงินตำรางมาแจกกัน บ่ สิซื้อคือหัวนี่ อารมณ์ดีแท้บ่ ลูกก็พอดอยู่ แม่ก็หัวอยู่ โอ้ย ดังบ่า เอา หยอกสาวพรเพิ่นก่อนพี่น้องเนาะ ขอให้เพิ่นมีรอยยิ้มกับลูกชายเพิ่น มาพี่น้องเอ้ย เปิดภาพมาอีกช่วงแลงๆ เด้อพี่น้องเด้อ ช่วงบรรยากาศตอนค่ำๆ เนาะ ตอน 6 โมงปลายพี่น้องเอ้ย ตอนนี้ก็ได้นะ 6 โมงปลายแล้วพี่น้องเอ้ย พอดีว่าทางช่างเฮาเนาะ เพิ่นกะเริ่มขึ้นโครงหลังคา เพิ่นเริ่มตับหลังคาพี่น้องเนาะ ทางลุ่มก็สองคน ทางเทิงก็สองคนพี่น้องเอ้ย ทางลุ่มก็กำลังเข้าแบบเตรียมเทคานพี่น้องเนาะ เอา เบิ่งแสงทางใด โดยครับ ทักทายสบายดีเด้อ สบายดี สวัสดีพ่อแม่พี่น้อง FC เบิดสุผู้สุคน เบิดสุหม่องสุบ่อน ว่าสิอยู่ฝั่งลาวฝั่งไทย และก็อยู่ทางต่างประเทศนะเนาะ กะยินดีต้อนรับเข้าสู่ช่องสายกกสายบุญ พบพ้อกันกับน้องพัดไซอีกช่วงหนึ่งเนาะ ช่วงแลง ๆ สิกกหรือสิไซก็ดีแน่ ฮะ เนาะ เอาช่องสายกก ชื่อน้องพัดไซ เออ สำนีก็สิเข้าใจยากเนาะ ซันเดย์ จ้า จ้า เดี๋ยวซันเดย์ยังเข้าใจ เอ้า ยังไง เป็นอะไรเจ้ อะไร เป็นอะไร คือว่าได้ยินว่าเจ็บ เจ็บไปซัง จะว่าเจ็บไปซัง เจ็บไส้ เจ็บท้อง เออ เอ้า เห็นลงรถตอนนั้นว่าเจ็บไส้เจ็บท้องบ่ อ๋อ ผ่านบ่าวยาวไปเบิ่งแม่เฒ่าของน้องปิ่นเจ็บท้อง โอ้ แม่เฒ่า คือว่าเจ้าเจ็บท้องสิดอก เฮ้ย เราไม่เป็นอะไร ดีแล้ว แข็งแรง เบิ่งแยงลูก อ่ะ เอาเลย เบิ่ง พาเบิ่งทางช่างเฮาเข้าแบบเข้านี่ไว้ก่อนเนาะ เออ อันนี้เพิ่นก็เทเรียบร้อยพี่น้องเอ้ย เข้าแบบ ปกติต้องมีประตูออกดีนี่ จะย่างเข้าสบาย เอ้ย FC หลายคนเพิ่นก็ถามมาว่าประตูในห้องนอนบ่ได้ใส่บ่ เพิ่นว่าใส่พี่น้องเนาะ ใส่สองอันแล้ววะ แม่น ใส่ตัวนี้ เพราะว่าเตียงมอเตอร์ไซค์นี่หนึ่ง ใส่หั้นหนึ่ง ปล่อยได้ช่างเอ้ย อย่าเกร็งหลาย ช่างเริ่มเซแล้วสาวพรเอ้ย แล้วเริ่มหิวข้าวได้นี่ โอ้ย เขาแบบว่าเทมื้อนี้เลยบ่ แม่น ตัวนี้ได้ซะ ตัวนี้ก็เทมื้อนี้ เทไปเลยเนาะ แม่น ยกขึ้น เอา มื้ออื่นละให้มันได้ก่อเตอก่อเลยนะพี่น้อง ให้ตั้งวงกบตัวนี้ก่อ ทำแบ่งกันเลยเนาะ คนละสอง เออ เหมือนตัดโดรนเลยแหละ คนละสองเลยพี่น้อง ลุ่มสอง เทิงสอง ผมใส่สึกเหนียวๆ เท้าเหนียวตีนแกะเบิ่ง โอ้ คักแต่น้ำเพิ่นนี่แหละพี่น้อง ออกตลอด 24 ชั่วโมง คักๆ อึ๊บ อ๋อ เอาไปมาออกโคตรแฮงน้ำประปา ออกแฮงกว่าฮอดน้ำประปาเฮือนน้องพัดไส้ น้ำประปาเสียเงินยังว่าออกเป็นเวลาอีกเด้นี่ บ่ได้เสียเงินอันนี้ ออกทุก 24 ชั่วโมงพี่น้องเอ้ย เออ เย็นคักเลย อยากอาบน้ำได้บัดนี้ ว่าทางนี้เพิ่นก็สิเข้าแบบคือกันทางเนาะ เบิดเลยเตียงลาวเนาะ มีมื้ออดีตก็ได้ เตียงลาวก็บ่เอาไว้นั่งเว้ย ไว้นั่งกินข้าวได้อยู่จัก เตียง มื้อตู้บ้านตู้เตรียมวาง เออ เอา พี่น้องเนาะ ถือว่าเป็นรูปเป็นทรงขึ้นมาหลายเติบแล้วบัดนี้พี่น้องเอ้ย เฮือนสาวพร เฮือนสาวพรนะจารย์ บ่แม่นติเนาะ คนละพร นี่พี่น้องเอ้ย โอ้ มึงข้าง งามงามงาม เดี๋ยวมันมา ไปพาน้องพรตัดผ้าให้อื่นนะพ่อเนาะ ตัดหยัง โอ้ย นั่น โอ้ย เขาคิดไว้แล้วนะฮะ เขาจะลงกันแต่ละพุ่น คิดไว้จะโดน ไปเอาก่อน ให้บอกก่อนเอา บ่ฮู้แล้ว ต้องบ่หลิ้นนำกันเลยเนาะ สบายดี คิดตอนใด ฮะ คิดตอนใด อ่ะ บ่ได้หลิ้นให้กันจักดี ยะ บ่ อิหยังก็โดน เพราะว่าตัวเฮีย ตราเตรียน ตราเรียน ตราเรียน ตลอย ตลอย เรียน เรียน เงียน เว้ายาว ยังบัดนี้ มันยังฮ้อนยังจุไฟ ลงไงนะ เด้อ ขึ้นมาเบิ่งทางเทิงก่อนพี่น้องเนาะ โอ้ย ฮะ ฮะ จะขึ้นแล้ว เออ เพิ่นยังบ่ได้เบิ่งในคลิปเจ้าฮะ เพิ่นเบิ่งคลิปเฮาพี่ FC เพิ่นถ่าเบิ่งคลิปเฮาอยู่ โอ้ พี่น้องเนาะ เบิ่ง ปึ๊บ เพิ่นตอกไว้เบิดแล้วว่านี่เนาะ อึ๊บ อึ๊บ บ่กล้าไต่เด้บัด พี่น้องเนาะ เป็นฮูปเป็นทรง เป็นฮูปเป็นฮางแล้วบัดนี้เนาะ ถือว่าไฟฟ้าก็มาปกติเนาะ อึ๊บ โอ้ย มันมาแม่ซับเป็นแล้วเด็ก ขาสั่น มายืนที่เลย มายืนที่เลย มายืนหันกันตก อึ๊บ อึ๊บ ตอกอยู่บ่นี่ บ่ได้ บ่ได้ เอาแล้ว โอเค ย่านอยู่แต่ก็อยากขึ้นมา อยากขึ้นมาเบิ่งบรรยากาศอยู่เทิงพี่น้องเอ้ย ถือว่าเริ่มเป็นฮูปเป็นทรงมาหลายเติบเนาะ นี่ ยังไง ไฟหากะมาหว่าง 5 โมง 4 โมงนี่บ่ แม่น ประมาณ 4 5 โมง 5 โมงยัง มา 5 โมงยัง อ๋อ อันขึ้นที่วะ คือว่าดับกระดอกกระเดี้ย เขียนขึ้นที่สิ โอ้ ส่งนะ มันขึ้นเหรอ ไม่รู้ มันก็เป็นนั่นแหละครับ ไม่รู้ ตัดไม่รู้ มันก็เป็นเรื่องตัด ตัดลง เออ ก็นี่เป็นครึ่งเหมือนกับตัดเลยแหละ มันก็สะดวกสบายพี่น้อง ไผมานี่ เดี๋ยวนะ ปึ๊บ จังหวะเนี่ย อ๋อ ไม้ก็ตัวนั้นดีเนาะ ใหญ่ดีพี่น้องเอ้ย โอ้ มันมาข้างใน พี่น้องจับ พี่น้องจับลองนี่กลางท้องเบือนวะ เดี๋ยวจับลองยืนหน่อยนะ เดี๋ยวจับเลย จังหน่อยนี่ยุงหลายได้เนาะ ค่ำจังหน่อย มืดจังหน่อย ให้ขึ้นสูงนี่บ่มีละ บ่มีบ่ โอ้ เฮาสิอยู่พี้ได้ซะ คันว่าบ่มียุง ขึ้นเทิงไทยบ่มี เออ บอกสะพอนมานอนอยู่พี้เอาซะ ขึ้นมานอนอยู่เทิงพี้ จังบ่มียุง บ่นะ ยัง มัน ตัดยามันยุงมันมีไฮ่มีนา ไอ้ต้นมัน แม่นบ่ แบ่งปันมันบ่ เออ อุดใจกุศล ไฮ่มีนา มันบ่มีเวียกหยังนะ ใจบุญนี่ดิเจ้าเนาะ ใจบุญบ่ถืกแล้วแบบนี้ เออ แล้วเพิ่นว่าอันใจบุญนั่นตัวเองก็สินะย้อนแบบนี้ พอดีเทิมเจอเรานี่ เออ ใจบุญบ่ถืกกะห่วย ตัวเองเจ็บโชว์ย้อนได้เนาะ มื้ออื่นนี่จักว่าอยากแล้วเนาะ ขึ้นโค้งแล้วล่ะนี่ มื้ออื่น เออ มื้ออื่นว่าแล้วมาละโค้งนี่ มื้ออื่นนี่ให้แล้วเนาะ เออ โอเค มื้อฮื้อเลยมุง เออ คันมีอันมุงก็มุงแล้ว คันบ่เห็นมุงก็เฮ็ดแถวลุ่มประธานเนาะ เออ เอา เอาไง มื้ออื่นมีแต่เบามาเตรียมมันให้ได้ใส่จักรติดตักเอามันไว้เลย เออ ย่านไฟดับอีกบ่ ดับอยู่แล้วบ่ได้ย่านเนาะ แน่นอน เออ คือว่า ย่านเราจะบ่ดับแน่นอน มีแต่ย่านเผื่อสิออก จะสิออกมาจากโมงหั้นนะ ย่านบ่ฮู้ มีแต่เอาเงินนำเขาเตียงแล้วก็ไปซื้อเอา ชุเจ้าไปซื้อได้บ่ ซื้อมาตอนนั้นออกมาหั้นนะ ที่ชุเจ้าซื้อเท่าใดก็ แสนหนึ่งก็ได้ เออ เดี๋ยวเอาเงินนำเขาให้อ้ายเพิ่น น้ำมัน เอาไปเรื่อยนะ มือมันมีซ่ากัน เออ กัด แต่ละบ่อนราคาใหญ่ มันใหญ่ระดับ 9 คูณ 9 นี่ สุดๆ ก็ 3 มื้อได้มุงเลย 3 มื้อ 4 มื้อได้มุงละ มันใส่จักร มันไว ใส่อันนี้ โอ้ ลาสมัย เออ มันคือก็ มาใหม่ยามบ่เข้านะนี่ ก็แม่นอยู่เนาะ ทั้งซ่าทั้งเมื่อย เสียแฮงไปอีกหั้นแหละ เสียกำลัง เบิดกำลังเข้าไปหลายเติบ เสียเวลาหลาย ก็สิขาดท่อนหนึ่งก็เข้าใจอยู่ แต่มื้ออื่นน่ะต้องการน้ำมันเนาะ เออ โอเค โอเค เพิ่นสิใส่จักรสตริงตัดเอา นี่เว้ย อ้ายยะ นี่แหละ คนอยู่ลุ่มโป๊ะ บ่แฮง ยังบ่ได้ฮอดนะ อ่ะ มีอยู่มุมสูงพี่น้องเนาะ เดี๋ยวนะ หน้าแลหน้าดำของปะไตก็ได้ จุ๊บ จุ๊บ ปุ๊บ ปุ๊บ โอ้ อ่ะ พี่น้องเอ้ย เดี๋ยว เพื่อนสาวพร สูงเติบเลยพี่น้องเนาะ แต่นะ เอาต่อเสาขึ้นมาเด้ 3 4 5 เมตรนี่ไหม ไปส่งหน่อย เออ มืดอีกแล้ว มื้อนี้เบิ่งทรงเนาะ จนนั่นบ่เห็นจังสิลงเนาะ เดี๋ยวเอาที่ไฟมา เอาที่ เฮ็ดเวียกแข่งเวลาได้เพิ่นเอิ้นอันนี้ เกินเวลาทุกมื้อนะ ไปตารถมาทุกมื้อ เออ เฮ็ดเวียกแข่งเวลาพี่น้องเอ้ย ไฟฟ้าก็บ่เป็นใจ จะได้ล้างจะตั้งว่ากัน น้ำมันเด้อ ตะปงตะปูยังหลายเนาะ บ่เอาเพิ่มเนาะ มันมาตู้ 10 เงินเลย ย้อนเนาะหมดเอาไปอีก บ้า ไผเว้าอยู่เทิงบ่มียุงพุ้น อย่าเว้าได้ บ่มียุงนี่ บินตันผ่านหน้าอยู่ โอ้ มีมันก็บ่กัด มันลมพัด แม่นบ่ ว่าสิมานอนอยู่นี่แหละ สำแลง มันก็มันพัดไปพัดมา เออ น้ำไหลไฟสะดวก นอนนี่แหละเฮา เอาเสื้อ ส่วนผู้โหดมากไปอีก เป็นจัก เอาไปอยู่เลยวะ เดี๋ยวเตะเนาะ เฮ้ย มันอยู่ริมเนาะ เอาไปปากกันนะ มันอยู่ ปากกันนะ ปาก ปาก ปากหลัก ปาก ไป โอเคพี่น้องเนาะ ไป เดี๋ยวน้องบัดไซสิลงไปลุ่มก่อนพี่น้องเอ้ย ปึ๊บ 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 ลงไปถ่ายอยู่ลุ่มพี่แหละเนาะ บรรยากาศอยู่เทิง ฮะ มา นี่เนาะ โอ้ จุดไล่ยุงบ่นี่เนาะ โพนโพหมกสาลี่ สบายดีเด้อเด้อ เด้อพี่น้องเด้อ โดย มากินหมกสาลี่ เออ เบิ่งกล้วยมา ฮะ เบิ่งกล้วย บ่เคยเห็นเลย เนาะ กล้วยหามขึ้นมาครับครับ เดี๋ยวหามมาพี่ มาหามครับครับ เอามาพี่ มาพี่ กล้วยหยัง กล้วยดิบนะ กล้วยดิบบ่ ไปเฮ็ดนะ ม่วนไว้ เอาไปใส่ เอาไปขาย เออ เป็นซุปเลยนะ เพิ่มเลยอ่ะ เท่าไหร่อ่ะ หึ เสียไปขายอันหวีเท่าไหร่ 2,000 บ่ฮู้ ขายเท่าใด ไผสิไปขาย ไผเอาไปขาย ข้อย เจ้าสิไปขาย เจ้าสิขายหวีเท่าใดเลย บ่ฮู้ซ้ำ ไป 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 สุกเสร็จแล้วบ่ หาเงินไปซื้อหยัง หาเงินไปซื้อหยัง ซื้อหยัง หั่น เอาไปให้แม่ เอาไปให้แม่ เออ คือฮู้จักความแท้ เออ เอามาให้อ้ายบ่ได้บ่ ฮะ เอามาให้อ้ายบ่ได้บ่ ได้ มาเลย เอามา บ่เงิน เอา กินบ่สาลี่ เอามาหาเนี่ย เออ ไป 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 เนาะ ไป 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 กินบ่สาลี่นี่ บ่มีไผกินบ่ กินบ่หาม เอาไหม เอาเลย อ่ะ ผู้หญิงคือผู้ชายตัวน่ะ ใช่ ผู้หญิงคือผู้ชาย ผู้ชาย ผู้ชายบ่ เออ เอาผัวคือเมีย เอาผัวคือเมีย เอาเมีย เออ ตัวเสียผัวซะดอก เอาละ เอาบ่หาม เอาละ ไผเอามาให้สาลี่ คนละ กินแล้วแม่ หาม เอานี่ งานกิน บุกกล้องแน่ เอา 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 หมอน่ะดิ เอาบ่ เอาบ่ อ่ะ อ่ะ เอามาให้ใส่สะพอนอันนี้ คนเอามาให้กินบ่หรือว่ามาให้ซื้อ เอา ให้จ่าย ฮะ ดูว่า อย่าแล้ว เอาแจกหมดเลย ให้ยังก็ให้แหละ ตัวนี้คิดลำลังพู้นแหละ เงินเดือนออกเด้อ เงินเดือนออกเดือนหน้า ได้เชียว เอาเดือนหน้า โอเค เดือนออก เท่าใดจะว่าจะหาอะไรกิน เออ เจ้าอยากได้เท่าใด เอา อยากได้เท่าใด 10 10 ร้อย 10 ล้าน 10 ล้านบาท เออ เดี๋ยวสิขายซันเดย์ให้ บ่ บ่ ผักกล้วยครับ สามตัวร้อย เอา เพิ่นสั่งมาขายบ่นี่ สั่งมาขาย เขาบอกเอาข้าวตัดเด้อ ข้าวอยากตัด เขาบ่มีบัญชี อันนั้นคือนั่นน่ะ ว่าเขาสิลองไปตัดเอง เออ อยู่ ไปเอาไม้ซะ ไปเอาไปจอดก็ได้ เฮาซื้อกาวมาให้ ฮะ บ่ได้ใจเลขหน่อยเถอะ เฮาซื้อกาวมาให้ไว้ จอดใหม่ เอามาห้อยนี่บ่ เออ คือ นี่แหละ สร้างอยากกิน คือ ได้สาย ได้สาย หึ อะไรอย่าง เออ สายเชือก สายห้อย เชือกก็ว่าเชือก สาย อาจจะได้ห้อยกว่า เออ คำว่าสายนี่คือสายน้ำ สายลม เนาะ ซันเดย์ ไม่รู้ ซันเดย์ นี่คือใครเนี่ย ผู้บ่าว น้องสาว เดี๋ยวผู้บ่าว ว่าเนาะ น้องสาวทำแล้วอยู่ เอาหยอกลาวนี่แหละ บ่มีแนวเว้าเลย บอกให้ได้หัวเนาะ เจ้าก็หัวได้ไหม ยังอยู่บ่ ช่างบอกให้ยังก็ยิ้มให้เงือกบ่ช่างบอก แซ่บบางทีนะ แซ่บบ่ จังไงถามจะเอาอยู่ใส ของ เบิ่งก็ฮู้แล้ว ตานี้ ค่อยเว้าของฟรี ค่อยเห็นแล้วของฟรี แม่มาคิดเงินตำลังมาแจกกัน บ่ได้ คิดเงินตำลังยาได้เฮาบ่ได้กิน ให้หมดก่อนแล้วสิเว้าให้ฟัง เฮาบ่ได้กินได้ดอก ถ้ามีสวนบ่ ว่าไง เอานำมาถ่าย เอากิน กิน กิน สร้างกินได้ เออ จงไว้สร้างน้ำ บ่นวลเหรอ ยืนได้บ่ หาแล้ว บ่ให้สร้างหันมันบ่มีเวลากิน สร้างขี้ตัวบ่ เอาไว้สร้าง ตะลี กินแล้ว กินอีก โอ้ กินแล้ว กินแล้วกินอีก มันสิบ่ตกบ่แหละ บ่ตก เนาะ หนึ่ง เดี๋ยวขออนุญาตเด้อ ฮึบ ฮึบ เออ เดี๋ยวเด้อ เจ้า เจ้า เอา พี่น้องเนาะ เบิ่ง มาเบิ่งไม้ขอกตา พี่น้องเอ้ยเนาะ ถือว่าทางไอ้เตียงเพิ่นจัดให้เต็มที่ พี่น้องเนาะ อุปกรณ์ต่างบ้านสะพอนเนาะ ไม้กับไม้ นี่แพง ไม้ยังเพิ่นเอิ้นต้อง 5 คูณ 10 25 โต แต่ว่าทางห้างตื่มไป 28 โต ตื่ม 3 โต พี่น้องเนาะ เป็น 28 ถือว่าจัดหนักจัดเต็ม ไม้พอบ่พอกันฮู้ไป พี่น้องเนาะ มาสิ เลิกได้ แล้วก็เป็นพวก อันนี้พี่น้องเนาะ พวกวงกบ วงกบ วงกบ วงเจ็บ พี่น้องเอ้ย นี่ บานบีนก็อยู่ในนี่เบิดพี่น้องเนาะ ก็พอแหละ บานงามๆ มากับนี่ฮะ พี่น้องเอ้ย มีเอามาขายเด้อ มีบักสุก มีบักแจ่มเอามาขายเด้อ ว่าอุปกรณ์ก็จักว่าครบพู้นแหละพี่น้องเนาะ ไป ไป ไปพี่น้องเอ้ย คือว่าเฮือนซานก็ได้ บอกเขาเอาเบอร์กันเถอะ จะเปิดรถเขาอันละโอน เป็นรูปเป็นทรงขึ้นมาหลายเติบแล้วนะพี่น้องเนาะ ปึ๊บ เอ้ย มื้อที่สี่ได้ส่ำนี้ถือว่าดีแล้วพี่น้องเนาะ คะแนนว่าไฟบ่ดับ แล้วก็ช่างเพิ่นบ่ถ่าอุปกรณ์มื้อเช้านี้ก็คือสิได้หลายกว่านี้อยู่พี่น้องเอ้ย แต่ว่ามื้อเช้านี้เพิ่นถ่านั่นถ่านี่เด้ แต่ครั้งนี้ก็ไวแล้วเนาะพี่น้องเนาะ อิฐบล็อกก็มาอีก 400 ก้อนพี่น้องเอ้ย มาจังโทร มาจังโทร เอาตัวใหญ่ เอา เอา โอ้ย ระวังผู้ใดยาวๆ สูงๆ นี่ระวังมันแทงตา เอา โอเคเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็อัปเดตเฮือนซานสาวพร ให้พี่น้องได้เบิ่งได้ชมนำกันเนาะพี่น้องเนาะ ก็ถือว่าทางช่างเพิ่นก็ลุยเต็มที่พี่น้องเอ้ย ถ้าติดตามเบิ่งตอนต่อไปเนาะ ว่าเพิ่นจะได้ต่อ มื้อนี้เพิ่นเสร็จฮอดจักโมงพี่น้องเอ้ย เดี๋ยวไปแล้ว จังว่ากันใหม่พี่น้อง สบายดี